సో హాయ్ అండి. వెల్కమ్ బ్యాక్. వన్ మోర్ బ్యూటిఫుల్ శారీ అనమాట. సో చాలా మంది ఎంక్వైరీ చేశారండి. ఈ పర్టిక్యులర్ శారీస్‌కి లిటరల్లీ ఎన్ని మెసేజెస్ వచ్చినాయో అనమాట. సో వాళ్ళందరి కోసం అయితే తెప్పించేసాము. ప్రీమియం క్వాలిటీ మల్ చందేరి ఫ్యాబ్రిక్ ఉంటుందండి. శారీ ఫ్యాబ్రిక్ అయితే మల్ చందేరి వస్తుంది. విత్ కంప్లీట్‌గా కూడా డిఫరెంట్ ప్యాటర్న్ అండి. చూడొచ్చు ఎంత బావుందో. జిరాఫ్ వచ్చేసింది. ఇదంతా కూడా మనకి ప్రింట్ వస్తుందనమాట. ఫ్యాబ్రిక్ అయితే కంప్లీట్ ప్రీమియం క్వాలిటీ మల్ చందేరి అండ్ బార్డర్ వచ్చేసి బ్లాక్ కలర్‌లో లైన్స్ ప్యాటర్న్ తీసుకున్నారు. 2 సైడ్స్ కూడా చూడొచ్చు. చక్కగా బ్లాక్ కలర్ తీసుకొని లైన్స్ ఇచ్చేసారు. పళ్ళు కూడా చాలా బావుందండి. రిచ్ పళ్ళు వచ్చేసింది. చాలా చాలా లైట్ వెయిట్ ఉందనమాట శారీ అయితే. సో, మల్టిపుల్ పీసెస్ అయితే రెడీ టు డిస్పాచ్ ఉన్నాయండి. బ్లౌజ్ అయితే లిటరల్లీ హైలైటింగ్ పార్ట్ ఆఫ్ ద శారీ అయితే బ్లౌజ్ అండి. చక్కగా లైన్స్ ప్యాటర్న్ ఇచ్చేసారనమాట. బ్లౌజ్ కూడా చూడొచ్చు బ్లాక్ అండ్ వైట్‌లో మనకి బార్డర్ ఏదైతే కాన్సెప్ట్ తీసుకున్నారో సేమ్ కాన్సెప్ట్‌తో బ్లౌజ్ ఉంటుంది. సో, మల్టిపుల్ పీసెస్ ఉన్నాయి. బ్యూటిఫుల్ ప్రీమియం క్వాలిటీ మల్ చందేరి వస్తుంది. సో, లేట్ చేయొద్దు గ్రాబ్ సో